가을 바다 시인 황금찬, 낭송 최석용 가을 바다는 꿈속의 음성으로 이야기하고 있다 기다림이 잠든 모래 언덕에 외롭게 태양이 뜨고 또 팔이 짓는다 불림마다 손을 넣고 맺어 놓은 수 없는 약속들이 강물처럼 식어가 황원이 물드는 바다는 망명정부의 깃발이 되어 휘날리고 있다 돌아서도 놓지 않는 차고 부드러운 하얀 손 가을 바다는 유리창을 닫고 혼자 앉아있었다 웨더이ército 위생рат 위생 귀ane 뷔 리뷔 생 약간 여기 하라 massive 다음 영상에서 만나요. 다음 영상에서 만나요.